హాయ్ హలో వెల్కమ్ బ్యాక్ అవర్ ఛానల్. నేను మీ శ్రావిక. ಊಟ ಕೆ ಜಿ ಇಷ್ಟು ಕೊಡ್ತೀನಿ ವಾಟ್ಸಪ್ಪಿಂದ. సెంటర్ వచ్చా అలా లారీ వన్ సైడ్ ఉరికింది, జాగ్రత్త పడి వెళ్ళేవాళ్ళు. ఏం కాదు ఏం కాదు. ಊಟ ಕೆ ಜಿ ಇಷ್ಟು ಕೊಡ್ತೀನಿ ವಾಟ್ಸಪ್ಪಿಂದ. సెంటర్ వచ్చా అలా లారీ వన్ సైడ్ ఉరికింది, జాగ్రత్త పడి వెళ్ళేవాళ్ళు. ఏం కాదు ఏం కాదు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా మా ఛానల్ను సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.